This water is given by the monsoon. पानी मानसून ने दिया है, हमने निर्माण नहीं किया। अकाल आपके खेत में भी है, अकाल जंगल में भी है। अकाल आपके खेत में भी है, अकाल जंगल में भी है। This water is not given by the human being. This water is given by the monsoon and not sent any bill to you, given free of cost. ఈ నీటిని పుట్టించేది మనిషి కాదు, ఈ నీటిని మొక్కలకు అందించేది ఋతుపవనాలు. ఋతుపవనాలు ఆ నీటిని మనకు అందిస్తున్నందుకు మనకు ఏ బిల్లును పంపించవు. When the monsoon comes, enter in the Indian Ocean, take 700 cubic mile water vapor from the Indian Ocean, Arabian Sea and Bay of Bengal. The clouds are created, and when the monsoon clouds are coming in your Andhra Pradesh and Telangana, and when they give the rainfall, then you are getting the water. Otherwise, no, in drought, no water at all. That means water is given by the monsoon, given by the God, not given by the your government, not given by the scientist, not given by the farmers. ఈ ఋతుపవనాలు హిందు మహాసముద్రంలోకి చేరి బంగాళాఖాతము, హిందు మహాసముద్రము, అరేబియా సముద్రాల నుంచి 700 క్యూబిక్ మైళ్ళ మోతాదులో నీటి ఆవిరిని తీసుకుని వాటి ద్వారా మేఘాలు తయారై మన ప్రాంతానికి, ఆంధ్రప్రదేశ్ కానీ తెలంగాణకి కానీ వచ్చి ఆ నీటిని వర్షించడం వల్ల మనకు నీరు అందుతూ ఉంది. తప్పితే దీనిని పుట్టిస్తున్నది ఏ ప్రభుత్వమో మరొకటో మానవుడో కాదు. జిస్ సాల్ మాన్సూన్ బాదల్ పానీ నహి దేతే, బారిష్ నహి హోతీ, ఉస్ సమయ కువే మే పానీ నహి హోతా, తాలాబ్ మే పానీ నహి హోతా, ఔర్ డ్యామ్ మే పానీ నహి హోతా. किसानों के आंखों में पानी होता है. इसका मतलब है ये पानी मानसून ने दिया है, हमने निर्माण नहीं किया. और मानसून पानी मुफ्त में देता है, बिल भेजता नहीं. पानी देने की आवश्यकता ही नहीं. पानी देने का एकाधिकार ईश्वर का है, प्रकृति का है. ऋतुपवनालु वर्षించినప్పుడే మన బావులలో గాని కాలువలలో గాని మన ఆనకట్టల్లో గాని నీళ్లు ఉంటాయి. తప్పితే ఋతుపవనాలు వర్షించకపోతే ఇక్కడెక్కడా నీళ్లు ఉండవు. కాబట్టి నీటిని పుట్టించేది మానవుడు కాదు. ఎప్పుడైతే ఈ వర్షాలు లేవో, బావిలో నీరుండదు, కాలువల్లో నీరుండదు, ఆనకట్టల్లో నీరుండదు, కేవలం రైతుల కళ్ళల్లో మాత్రం నీరుంటుంది. కాబట్టి కేవలం ఋతుపవనాల వల్లనే మనకి నీరు అందుతూ ఉంది. ఇంత నీటిని మనకు అందిస్తూ ఉన్నందుకు ఋతుపవనాలు ఏ బిల్లును చెల్లించమని మనల్ని నిర్బంధించవు. అగ్రికల్చర్ సైంటిస్ట్ క్లెయిమ్ that for the growth and development of the plant body or crop, irrigation water is required. Build up the big dam and through the canal you get irrigation water. I am asking one question to the agriculture scientist. ee vyavsaya shastrajnulu antu untaru pantalu pandinchalante saagu neeru tappani sari. ee saagu neeru polalaku andali ante manamu kaaluvalanu aanukattalanu nirminchali ani అంటూ ఉంటారు. వాళ్ళని నేను ప్రశ్నిస్తూ ఉన్నాను. ఇన్ సివియర్ డ్రాట్ భయావ అకాల్ మే ఆప్కే ఖేత్ కే పౌధే పేడ్ సుఖ్ జాతే హైన్, యువర్ ఆర్చర్డ్ ప్లాంట్స్ ఆర్ డ్రైడ్, బట్ ఎట్ ద సేమ్ టైమ్ ఇన్ ద ఫారెస్ట్ నో సింగల్ ప్లాంట్ ఈజ్ డ్రైడ్,
with full greenery it is standing. Why? Drought is existed in your farm, drought is existed in the forest also, but your crops are dried, your orchard are dried. In the forest no plant is dried. That means in drought also irrigation system is existed, not of the human being, only of the God. తీవ్ర కరువు పరిస్థితుల్లో మీ పొలాలు ఎండిపోతాయి, మీ పండ్ల తోటలు పూర్తిగా ఎండిపోతాయి, కానీ అదే కరువు పరిస్థితుల్లో అడవులు మాత్రం పచ్చగా కళకళలాడుతూ ఉంటాయి. అంటే కరువు పరిస్థితుల్లో కూడా ఆ అడవుల్లో వాటికి కావలసిన నీటి వసతిని కల్పించే వ్యవస్థ ఒకటి భగవంతుడి చేత తయారు చేయబడి ఉంది అని దీన్ని బట్టి అర్థమవుతుంది. భయావ కాలమే కిసానో కే ఖేత్ కే పేడ్ పౌదే సుఖ్తే కిసానో కే మౌసమ్ బి సుఖ్తే గన్నా సుఖ్తా హై ఫసల్ సుఖ్తే లేకిన్ ఉసీ సమయ వో ఖేత్ కా జో బౌండరీ హై మేడ్ హై वहां का पौधा हरा भरा, रास्ते के दोनों तरफ पौधे हरे भरे, जंगल के पौधे हरे भरे. क्यों? अकाल आपके खेत में भी है, अकाल जंगल में भी है, अकाल आपके खेत में भी है, अकाल उस मेट पर भी है, लेकिन आपके पौधे सूखते हैं, जंगल के नहीं सूखते. इसका मतलब है ईश्वर की व्यवस्था है. अकाल में भी पौधे न सूखे, पौधे बढ़े, आपको खाने के लिए फल पेड़ मिले. व्यवस्था है, ईश्वर की व्यवस्था है. ఈ భయంకరమైనటువంటి కరువు పరిస్థితుల్లో, అనావృష్టి పరిస్థితుల్లో ఈ రైతుల పండ్ల తోటలు, పొలాలు, అవి బత్తాయి కావచ్చు, చెరకు కావచ్చు, అన్నీ కూడా పూర్తిగా ఎండిపోతాయి. అదే సమయంలో ఆ పొలం గట్టున ఉండే పెద్ద పెద్ద వృక్షాలకు మాత్రం ఏ హాని వాటిల్లదు. కరువు ఈ పొలం మీద ఉంది, అలాగే ఆ చెట్టు ఉన్న ప్రాంతంలో కూడా ఉంది, అలాగే మరోవైపు అడవుల్లో కూడా అదే కరువు పరిస్థితులు ఉన్నప్పటికీ ఈ కరువు వాటికి ఏ హాని తలపెట్టలేకపోయింది అంటే వాటిలో ఒక సహజ సిద్ధమైనటువంటి నీటిని వాటికి అందించేటువంటి వ్యవస్థ ఒకటి ఉంది అని దీన్ని బట్టి అర్థమవుతుంది. నౌ టెల్ మీ వెన్ ద గ్రెయిన్ లూస్ టేక్ ద సోలార్ ఎనర్జీ ఫ్రమ్ ద సోలార్ లైట్ no role of the human being is existed. koi mano ki bhumika hai kya usme? nahi hai. ye puri prakriya kai ki hai? ishwar ki hai. jab hawa mein se carbon dioxide lete hai, mano kahi wahan nahi hai. jade pani se pani bhumi se pani leti hai, patton mein bhejti hai, mano kahan nahi hai. monsoon aata hai, pani deta hai, mano kahan nahi hai. and pre ग्रोथ एंड डेवलपमेंट में मानव कहीं भी नहीं है. द गॉड हैज नॉट गिवन एनी रोल टू ह्यूमन बीइंग इन द ग्रोथ एंड डेवलपमेंट ऑफ द प्लांट बॉडी. ये केवल ईश्वर का अधिकार है, ईश्वर की व्यवस्था है. मानव का कोई अस्तित्व वहां है नहीं. तो क्यों अहंकार रहे हो कि हम बढ़ाते हैं, हम फसल लेते हैं, हम प्रोडक्शन देते हैं? ये कोरा अहंकार है, ये कोरा अहंकार है. మొక్క తనకు కావలసినటువంటి కార్బన్ డయాక్సైడ్ ని వాతావరణం నుంచి గ్రహించడంలో, సౌరశక్తిని సూర్యుడి నుంచి గ్రహించడంలో, తనకు కావలసిన నీటిని వేర్ల ద్వారా గ్రహించి ఆకులకు చేరవేయడంలో, ఈ ప్రక్రియ దేనిలోనూ కూడా మానవుడి ప్రమేయం ఏమాత్రం లేదు. వేటి వలనైతే ఈ మొక్క శరీరం అంతా తయారవుతూ ఉందో, దీని ఏ ప్రక్రియలో కూడా మానవుడి నిమిత్తం లేకుండానే ఈ మొక్క అంతా తయారవుతూ ఉంది. కాబట్టి ఆ మొక్కల్ని నేను పెంచాను, ఈ దిగుబడిని నేను సాధించాను, నేను పెంచినందుకే ఈ పంట పెరిగింది అని ఆలోచించడం కేవలం నిరర్థకమైనటువంటి అహంకారం మాత్రమే. అబే డ్రైడ్ బయోమాస్ 22 kg హై. అబ్ ఇస్కో 22 kg డ్రైడ్ బయోమాస్ కో క్యా కరే? ఏక్ సిమెంట్ కాంక్రీట్ పర్ రఖే. ఇప్పుడు మనం ఈ ఎండలో ఎండబెట్టినటువంటి మొక్కలు చూసాం మనం, 78% దానిలో నీరంతా ఆవిరైపోయిన తర్వాత ఆ ఎండినటువంటి మొక్కలు ఏవైతే ఉన్నాయో ఆ ఎండినటువంటి మొక్కల్ని, అంటే ఆ ఎండినటువంటి గడ్డి గాదాన్ని ఒక సిమెంట్ గచ్చు పైన మనం అబ్ హమ్నే క్యా కియా
ये जो 22 किलो 22 केजी डायबार में से वो सीमेंट कंक्रीट पदक दिया उसको जला दिया बर्न इट इला मिगिलिना 22 केजील ఎండిన గడ్డి గాదాన్ని మనము ఒక సిమెంట్ గచ్చుపై ఉంచి దాన్ని తగలబెట్టాలి ఉస్కో జలా దియా వైల్ బర్నింగ్ ప్రాసెస్ ఇస్ కంటిన్యూడ్ టు ఇన్సిడెంట్స్ ఆర్ హ్యాపెన్డ్ ద బ్లాక్ స్మోక్ ఇస్ ఎమిటెడ్ వాటిని తగలబెట్టినప్పుడు రెండు ప్రక్రియలు జరుగుతాయి అండ్ ఫ్లేమ్స్ ఆర్ ఎమిటెడ్ మొదటిది నల్లటి పొగ వెలువడుతుంది రెండవది అగ్ని జ్వాలలు దాని నుంచి వస్తాయి సుఖావా జే బారే సుఖావా ఉస్కో హమ్ సిమెంట్ కే కాంక్రీట్ పర్ అగర్ లేతే హై ఉస్కో జలాతే హై జల్తే సమయ దో ఘటనాక్రమ ఘటతే హై ఏక్ తో కాలా కాలా ధువా నికల్తా హై ఔర్ జ్వాలాయ్ నికల్తీ హై ఇలా మనము ఎండబెట్టినటువంటి ఆ జైవ భారం ఆ గడ్డి గాదం ఏదైతే ఉందో దాన్ని సిమెంట్ గచ్చుపై తగలబెట్టినప్పుడు ఆ 22 కేజీల ఎండిన గడ్డి గాదం తగలబెట్టడంలో నల్లటి పొగ మరియు అగ్ని జ్వాలలు బయటికి వస్తాయి ఈ జ్వాల బ్లాక్ స్మోక్ మీన్స్ ద కార్బన్ డయాక్సైడ్ అండ్ నైట్రోజన్ టేకెన్ ఫ్రమ్ ద అట్మాస్ఫియర్ అండ్ రిటర్న్ బ్యాక్ టు ద atmosphere flame means solar energy and cosmic energy taken from the solar light and cosmos returned back to the cosmos and after completion of the burning process only 1.5 gram white ash is remained jab hum 22 किलो जैव भार सूखा हुआ जलाते हैं 1.5 किलोग्राम इला మనము నిప్పు పెట్టినప్పుడు దానిలో ఉండేటువంటి నల్లటి పొగల ద్వారా వాతావరణం నుంచి ఆ మొక్క ఏదైతే కార్బన్ డయాక్సైడ్ ని నత్రజనిని గ్రహించిందో అది తిరిగి ఈ నల్లటి పొగల ద్వారా వాతావరణంలో కలిసిపోతుంది ఇక ఆ అగ్ని జ్వాలలు ఏవైతే ఉన్నాయో ఈ అగ్ని జ్వాలల రూపంలో ఈ మొక్క సౌరశక్తి నుంచి బ్రహ్మాండ శక్తి నుంచి సూర్యుని నుంచి సౌరశక్తిని బ్రహ్మాండం నుంచి బ్రహ్మాండ శక్తిని ఏదైతే గ్రహించిందో ఆ సౌరశక్తి బ్రహ్మాండ శక్తి తిరిగి సూర్యుడిలోనూ బ్రహ్మాండంలోనూ కలిసిపోతాయి ఇవన్నీ పోను ఇక ఆ నేలపై మిగిలేది 1.5 కేజీల తెల్లటి బూడిద నథింగ్ టు బి యూటిలైజ్ యాజ్ ఎ ఇన్పుట్ ఎక్స్టర్నల్లీ టు ద ప్లాంట్ బాడీ ये द्वैत अद्वैत का द्वंद्व नहीं रहेगा 98.5% का विचार करने की आवश्यकता नहीं है 98.5% का विचार करने की आवश्यकता नहीं है 1.5 किलोग्राम केवल सफेद राख बचती है आइए है पृथ्वी महाभूत दैट मीन्स मिनरल्स टेकन फ्रॉम द सॉइल 98.5% body is constituted by air, atmospheric air, moisture and solar energy, not given by the human being, given by the God, free of cost, nothing to be utilized as a input externally to the plant body. Aa migilinatuvanti 1.5 kg manam 100 kg lu teeskunnam danlo chivariki migilinatuvanti aa 1.5 kg tellati boodida edaithe undo ఇది మాత్రమే ఈ పృథ్వీ మహాభూతం నుంచి ఈ భూమి నుంచి తీసుకోబడింది మిగిలిన 98.5 కేజీలు కూడా వాతావరణం నుంచి సౌరశక్తి నుంచి బ్రహ్మాండ శక్తి నుంచి మనము తీసుకున్నదే అలాగే నీటి నుంచి తీసుకున్నదే ఇవన్నీ కూడా భగవంతుడి ఇచ్చేవే తప్పితే వీటిలో మానవ ప్రమేయం ఏమీ లేదు అటువంటప్పుడు మానవుడు ప్రయత్నించి చేస్తేనే మొక్క ఎదుగుతుంది అనేది ఎంతవరకు సమంజసమో మీరు ఆలోచించాలి ప్రకృతి హి ఈశ్వర్ హై క్యూకి ప్రకృతి ఈశ్వర్ కి నిర్మితి హై అగర్ ఈశ్వర్ కో జాన్నా హై తో ప్రకృతి కో జాన్నా పడేగా ఈశ్వర్ హమే అప్నే ఆప్ మిల్ జాయేగా ఏ ద్వైత్ అద్వైత్ కా ద్వంద్వ నహీ రహేగా ద్వైత్ అద్వైత్ కా ద్వంద్వ నహీ రహేగా
साक्षात ईश्वर हमारे सामने प्रकट होगा, लेकिन इसके लिए प्रकृति का अभ्यास बहुत आवश्यक है। नेरुगा भगवंतुडि चेतुल्लो तयारैंदि काबट्टि భగవంతుణ్ణి అర్థం చేసుకోవాలంటే ప్రకృతిని అర్థం చేసుకోవడం ద్వారానే మనం భగవంతుణ్ణి అర్థం చేసుకోగలం. కాబట్టి ఈ ప్రకృతిని అధ్యయనం చేయడం ద్వారా మనం ఈ సత్యాన్ని గుర్తించగలం. 1.5 కిలోగ్రామ్ వైట్ యాష్ మీన్స్ ఈ 1.5 కేజీల తెల్ల బూడిదయే నైట్రేట్స్ ఫాస్ఫేట్ పొటాష్ నట్ర స్పురత్ పాలాష్ ఈ 1.5 కేజీల తెల్ల బూడిదయే నైట్రేట్లు ఫాస్ఫేట్లు పొటాష్ కాల్షియం మెగ్నీషియం అండ్ సల్ఫర్ సునా మగ్నా అండ్ గంధక్ కాల్షియం సున్నము మెగ్నీషియం మరియు సల్ఫర్ and all other micronutrients baki sabhi sushma khadya tatva mariyu itara sukshma poshakalu ee 1.5 kg la tella boodidaye nitrate phosphate potash calcium magnesium sulfur mariyu itara sukshma poshakalu ane agar hame kuch vichar karna hai to keval 1.5% khanijo ka vichar karna hai jo bhumi se li jate 98.5% का विचार करने की आवश्यकता नहीं है, वो अपने आप मिलने वाला है, वो भगवान देने वाला है, उसका विचार करने की कोई आवश्यकता नहीं है। కాబట్టి మనం ఏదైనా ఆలోచించవలసినదంటూ ఉంటే అది ఈ 1.5% నేల నుంచి లభించవలసినటువంటి ఖనిజాల గురించే తప్ప మిగిలిన 98.5% గురించి కాదు. ఎందుకంటే ఆ మొక్క శరీరానికి కావలసిన 98.5% భగవంతుడి గురించి ఎట్టి పరిస్థితుల్లోనూ తప్పక లభిస్తుంది. ఆ విషయంలో మనం చేయగలిగిందంటూ ఏమీ లేదు. ఈశ్వర్నే జిస్ ప్రకృతికి నిర్మితికి హై విచ్ నేచర్ ఈస్ క్రియేటెడ్ బై ద గాడ్ భగవంతుడు తయారు చేసిన ఉస్ ప్రకృతి కా మానో ఏక్ छोटा हिस्सा है प्रकृति लो इट इज ह्यूमन बीइंग इज द पार्ट ऑफ दैट नेचर नॉट बियॉन्ड द नेचर భగవంతుడు తయారు చేసిన ప్రకృతిలో మానవుడు ఒక చిన్న అంశం. అతను ప్రకృతిలో ఒక చిన్న అంశమే తప్పితే ప్రకృతికి అతీతుడు కాదు, ప్రకృతిని మించిన వాడు కాదు. ఈ ప్రకృతికే సునియోజిత్ సునియంత్రి సంచాలన్ మే ప్రకృతి యొక్క సక్రమమైన సునియంత్రితమైన మానవుకి कोई భూమికా नहीं है. భగవంతుడు తయారు చేసిన ప్రకృతిలో మానవుడు ఒక చిన్న అంశం. ఈ ప్రకృతి యొక్క సక్రమమైన నియమితమైన నిర్వహణలో మానవుడి పాత్ర ఏమీ లేదు. మానవ సమేత सारी ప్రకృతి మనిషితో పాటు ప్రకృతి అంతా కేవల్ ఊర్జా పర్ జిందా హై మనిషితో పాటు ప్రకృతి అంతా కేవలం శక్తిపై ఆధారపడి ఉంది. జైసే ఊర్జా సమాప్త హోతీ హై మానవ సవిత్ సజు నష్ట హోతే హై మనిషితో పాటు ప్రకృతి అంతా కేవలం శక్తిపై ఆధారపడి ఉంది. శక్తి అంతరించడంతోటే మనిషితో పాటు సకల జీవులు అంతమవుతాయి. సారీ ఊర్జా కా స్రోత్ సూరజ్ హై సమస్త శక్తికి మూలం సూర్యుడు. ఊర్జా సూక్ష్మ హై శక్తి సూక్ష్మమైనది. ఓ పదార్థ ఘన రూపమే హై శక్తి సూక్ష్మమైనది పదార్థం ఘన రూపంలో ఉంటుంది. ఘన పదార్థ భి ఊర్జా కా అసమిత భండార్ హోతే హై ఈ ఘన పదార్థం కూడా శక్తి యొక్క అపరిమితమైన అపరిమిత భాండాగారము. ఇస్కా మత్లబ్ హై కి ఊర్జా హి శక్తి హి सारे प्रकृति का व्यवहार करने वाली केंद्र स्थल में विकसित ईश्वर की व्यवस्था है. शक्ति ये समस्त कार्यकलापालनों कोनसागिंचे भगवंतुनी केंद्रीय व्यवस्था. हर सजू निर्जू में ईश्वर इस शक्ति के रूप में ही निवास करता है. ప్రతి జీవిలోనూ నిర్జీవిలోనూ
భగవంతుడు ఈ శక్తి రూపంలోనే ఉంటాడు. तो मानव और ईश्वर अलग नहीं हो सकते, एक ही है. కనుక మనిషి మరియు దేవుడు వేరు కాలేరు ఒకరే. ईश्वर ने मानव के अंदर ही संतों को भी बिठाया है, राक्षस को भी बिठाया है. భగవంతుడు మానవుడిలోనే సాధువును రాక్షసుణ్ణి కూడా ఉంచాడు. ఈస్ అప్నే హీ అందర్ కే రాక్షస తత్వ కో దబాకర్ నియంత్రిత్ కర్కే కబ్జే మే రఖకర్ జో షడ్ వికారో కే మాధ్యమ సే సామ్నే ప్రకట్ హోతా హై ఉన్కో నియంత్రిత్ కర్కర్ संतत्व को उजागर करना ही आध्यात्म है, वही ईश्वर सेवा है. తనలోని ఉన్న ఈ రాక్షసత్వాన్ని అణచివేసి నియంత్రించి అదుపులో ఉంచి తనలోనే ఉన్న ఈ సద్గుణాన్ని పెంపొందించుకొని దానిని వ్యక్తీకరించడమే ఆధ్యాత్మికత. రాసాయనిక వ్యవసాయ सेंद्रीय व्यवसाय करना मनी राक्षस तत्वों को ऊपर उठाना, उसके कब्जे में जाना. रसायन सेंद्रीय व्यवसायालु चेयडम अन्नदि मनलोनी राक्षसत्वान्नि प्रकटिंचडमे. साथ में पंचगव्य दशगव्य अग्निहोत्र मंत्र पाठ योग साधना खेतों में जाकर करना राक्षस तत्वों को ही उजागर करना है, संततत्व को नीचे गाड़ना है. దీనితో పాటు పంచగవ్య దశగవ్య అగ్నిహోత్ర పొలాల్లోకి వెళ్లి మంత్ర సాధన యోగ సాధనలు చేయడం కూడా మనలోని రాక్షసత్వాన్ని ప్రకటించడమే. क्योंकि ईश्वर की व्यवस्था में प्रकृति में इनका कोई अस्तित्व नहीं है, घने जंगल में इनका ईश्वर उपयोग नहीं करता है. ఎందుకంటే భగవంతుడి వ్యవస్థ అయిన ప్రకృతిలో అందుకు ప్రతిరూపమైనటువంటి దట్టమైన అడవిలో భగవంతుడు వీటిని ఉపయోగించినట్లుగా కనపడదు కాబట్టి ఉపయోగించట్లేదు కాబట్టి. ఇస్కా మతలబ్ ఏ సారే కర్మకాండ పాఖండ్ హై నాస్తికత హై. కాబట్టి ఈ కర్మకాండలన్నీ కూడా మూఢాచారాలు నాస్తికత్వం కింద పిలువబడతాయి. ఆధ్యాత్మిక కృషి ఈ సంతతకు ఉపర్ లాకర్ ఈశ్వర్ కే సాథ్ జోడ్నాహి హై, యహీ ఈశ్వర్ పూజ హై. ఆధ్యాత్మిక వ్యవసాయం అంటే మనలోని ఆ సద్గుణాన్ని ప్రోత్సహించి భగవంతుడితో ముడిపడటం. పూజా పాఠ ఆధ్యాత్మ నహి హై, మానసోపచార హై, అశాంత మన్ కో శాంత కర్నే కే లియే కియా హువా. ఈశ్వర్ కే సత్తా కే సాథ్ జోడ్నా హీ ఆధ్యాత్మ హై. ప్రకృతి ఈశ్వర్ కీ సత్తా హై, ప్రకృతిక జీవన్ పద్ధతి और प्राकृतिक खेती ही आध्यात्म है. సహజ సిద్ధమైనటువంటి జీవన శైలి ప్రాకృతికమైనటువంటి వ్యవసాయమే ఆధ్యాత్మికత. समझ में आ गया आध्यात्मिक खेती. अभी हमें केवल क्या देखना है कि 1.5% जो खनिज है वो कैसे मिलते हैं, क्या देखना है केवल. हाँ, 98.5% का हमें कोई सवाल करना है नहीं, कोई विचार करने की आवश्यकता है नहीं, वो अपने आप मिलने वाला ही है. अगर कोई सवाल है तो कितना है, ये 1.5% का है, उसके बारे में हम खाना खाने के बाद विचार करेंगे. धन्यवाद. ఆధ్యాత్మిక వ్యవసాయం అంటే ఏంటో మీకు అర్థమైంది కాబట్టి ఇప్పుడు మనం ఆలోచించవలసినదల్లా కేవలం ఆ 1.5% గురించి, మిగిలిన 98.5% కూడా విశ్వం నుంచి అందుతుందని మనం గ్రహించాం.